1. 섹션 1. 오른발 앞 홀드 사이드 투게더 왼발 백 홀드 사이드 투게더 2. 오른발 사이드 홀드 스웨이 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 홀드 오른쪽 사브네일 세일러 3. 오른발 앞 셔프 포인트 비하인드 사이드 크로스 포인트 섹션 4. 오른발 크로스 포인트 백 터치 힙 범프 업 다운 업 다운 섹션 5. 스텝 홀드 오른쪽 이브네일 피 버튼 스텝 홀드 왼쪽 사브네일 피 버튼 섹션 6. 오른발 재즈박스 크로스 사이드 드래그 3 카운트 섹션 7. 왼발 크로스 홀드 시저 스텝 크로스 홀드 오른쪽 왼발 사브네일 턴 오른발 사이드 섹션 8. 왼발 크로스 사이드 비하인드 스윗 비하인드 왼쪽 사브네일 턴 스텝 락 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 7, 8 1, 2, 3, 4, 5, 7, 8 1, 2, 3, 4, 5, 7, 8